Hello everyone, hope you all are doing good and wish you all a very happy new year and thank you all for being supportive since 1 year and this channel has grew a lot and due to this reason we are again back with a wonderful music concert by the students of Andhra University College of Engineering and I hope you'll definitely like this show. So please share this video and this YouTube channel link with your friends so that they also may enjoy the show, which is very much free to everybody, right? So please do join and also please subscribe this channel. And first of all, I would like to thank our Honorable Vice Chancellor Garu, Professor PVGD Prasad Reddy Garu, for giving this wonderful opportunity of hosting this platform and also entertaining and enriching the young minds with the knowledge and entertainment. And I also want to thank our beloved Principal Garu, Professor Pirri Srinivasarao Garu, for supporting this platform and also helping this platform in many ways. And I also want to thank our Professor Mentor, Professor Mallikarjun Garu, HOD of Electrical Department, who is always supportive and with whose vision this channel was started, and he was always supportive. And also want to thank AU Computer Cell and Professor Ramasudha Ma'am for being supportive at all times. And now I introduce the AU College of Engineering Music Club and also UNA Band and the AU United Club members who are all live here, and also would like to thank everybody who joined today on live. And we also have a special guest who is actor and director of CAPDT, who is none other than Ravi Teja, and I hope he will join in the middle. So please be stay tuned and also enjoy the whole show. And the show will go till around 3 hours. So please tune in and also let your parents also enjoy this show. And please support the talent, young talent of Andhra University. Now I hand over the session to Sarvani. Hello everyone, I'm Sarvani from third year IT. Firstly, I want to thank Vinil who gave this opportunity, and thank you for the brief introduction, Vinil. Okay, now let's begin with the prayer song. Over to you, Sriyusha and Himabindu. Thank you, Sarvani. Good evening, everyone. My name is Sriyusha. I'm studying in first year MTech VLSI. And I am Himabindu, and I am from second year AAA. Thank you for giving this opportunity. Let's start with the prayer song. Thank you.
मजुराय काल प्राणाय गानांतरात्मने गानोत्सुकाय गानमन्ताय गानोत्सुक मनसे गुरुपूजिताय गुरुदैवताय गुरुप्रदत्ताय मे गुरुविक्रमाय दैहप्रवराय गुरवे पुरगुरवे गुरुदैत्यकलक्षेत्रे गुरुदैवतदाराध्याय गुरुपुत्र पवित्रात्रे गुरुदूतनकण्डकाय गीतसाराय गीततत्त्वाय गीतभूताय धीमहि पूर्णभूताय मन्दमस्ताय मूलप्रदाय धीमहि गुणाधीताय गुणाधीशाय गुणप्रविष्टाय धीमहि शीर्षदण्डाय वक्रतुण्डाय गौरीतनुयाय धीमहि जयेशानाय बालचन्द्राय श्रीगणेशाय धीमहि श्रीगदन्ताय वक्रतुण्डाय सूर्यकनयाय धीमहि जयेशानाय बालचन्द्राय श्रीगणेशाय धीमहि थैंक यू That was an amazing start and a pleasant start, guys. Now, let's listen to a pleasant melody mashup by Mihir from first year CSE. You are good to go now, Mihir. Deepak is there, so I guess Deepak will start now. Sarvani, please okay. call me. Deepak? Hello, Deepak. Yeah, hello, Sarvani. Go with the brief introduction about our college band and UNA band. Yeah, just a minute. Yeah, good evening, everyone. I'm Krishna Deepak Chelli. I'm one of the lead members of AU United Music Club, and I'm from EC department of Andhra University College of Engineering. And first of all, we wish you a very new year, happy new year, and all season greetings from our side. Hope you all doing great despite this pandemic situation. So I hope you all know what this event is about. So for those who don't know, I'm gonna give you a brief description about it. So the virtual music concert 2022 is being conducted by AU United Club, and the United Club was formed back in 2018 with an aim of uniting all art forms present in our college under one roof. As of now, we have 300 members present in the group with various dancers, musicians, photographers, craftsmen, and whatnot. The club always try to help people and provide a necessary platform to all the students who try to show the world who they truly are. And the United Club has many branches in it, and one of them is Music Club. The Music Club allows various musicians and singers present in it to perform and make wonderful music at one place. We, the Music Club, have no restrictions with any specific genre or any specific music style. We explore the music wonderfully, and we try to give you the best result while performing with perfection. We also conduct different workshops and training sessions to all the students who are willing to join our music journey. And the college also consists of a college music band, which is officially known as UNA. The word UNA is derived from a Gujarati word, which means tune. The college band has performed live in the past with all the events being conducted by the college. And we also performed in the College Fest, which is popularly known as Anusandhan 2021. And it has really brought a lot of recognition to us. So I hope you all enjoy tonight by watching the live performance that we're gonna perform for you all guys. And so sit back
and enjoy your snacks. And I hope you have a great time watching us performing live. That's it. Thank you. Thank you, Deepak. Good evening, one and all. I'm B. Anjani Soumya. I'm from CSE department studying in third year. Also, I'm one of the team leads of AU United Music Club. So, coming into the concert, now we have Mihir to sing a melodious mashup. So now I call Mihir, who is from first year CSE. You're good to go now, Mihir. All the best. Thank you, Anjani Akka. Andaki namaskaram. Good evening. I am KS Pranay Mihir. Nenu Andhra University lo BTech first year chadutunanu computer science. Oka small mashup nenu own ga tayar chesukunanu and meeku nachutundani aashisthanu. Here we go. Gali nannu taakina ninnu taaku gnyapakam gulabilu poosina chilipi navvu gnyapakam alalu pongi paarite చెలియ పలుకు జ్ఞాపకం మేఘమాల సాగితే మోహ కదలు జ్ఞాపకం మనసు లేకపోతే మనిషి ఎందుకంట నీవు లేకపోతే బ్రతుకు దండగంట కనిపించవో అందించవో తోడు నా చెలి రోజవి నాలో ఉన్నవి నిన్నే తరిచే నేనే నా చెలి రోజవి నాలో ఉన్నవి నిన్నే తరిచే నేనే కళ్ళల్లో నీవే కన్నీటా నీవే కనుమూస్తే నీవే ఎదలు నిండేనే కనిపించవో అందించవో తోడు ఊరికే చిలక వేచి ఉన్నాను కడవరకు కురిసే చినుక ఎల్లువైనా వేయద వరకు చెలివై సఖివై రెండు హృదయాల కథలు విను బ్రతుకే బరువై నిండు విరహాల కబురు విను కాటుక కళ్ళతో కాటు వేసావే నన్నెప్పుడు కాలం చెలితో ఇంత మన్నేసి పోయిప్పుడు ఊరికే చిలక వేచి ఉన్నాను కడవరకు గురిసే చినుక ఎల్లువైనా వేయద వరకు పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా కదిలే దేవత అమ్మా కంటికి వెలుగమ్మా పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా కదిలే దేవత అమ్మా కంటికి వెలుగమ్మా తనలో మమతే కలిపి పెడుతుంది ముద్దగా తనలాలి పాటలోనే సరిగమ పంచుతుంది ప్రేమ మధురిమ పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా కదిలే దేవత అమ్మా కంటికి వెలుగమ్మా పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా కదిలే దేవత అమ్మా కంటికి వెలుగమ్మా తనలో మమతే కలిపి పెడుతుంది ముద్దగా తనలాలి పాటలోనే సరిగమ పంచుతుంది ప్రేమ మధురిమ చిన్ని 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 ఆశలు నాలు రేగనే చిరు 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 చిందులు మనసే వేసెనే
చిట్టి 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 ఊహలు ఎదలు ఊగెనే ఏం చేయను ఏం చేయను ఏం చేయను ఓ తొలి చూపు నీపైనే తొలి పలుకు నీతోనే తొలి అడుగు నీ కై సాగినే ఓ తొలి ప్రేమ నువ్వేలే తుది వరకు నీతోనే ఈ మాట నాలో దాగినే ఓ చిన్ని చిన్ని ఆశలు నాలో రేగినే ఓహో చిన్ని చిన్ని ఊహలు ఎదలో ఊగినే ఏ మాహియోనాయ మేరా మాహియోనాయ మాహియోనాయ మేరా మాహియోనాయ రాంజనాదాయ మేరా మాహియోనాయ మాహియోనాయ మేరా నారాంజనాదాయ కదా నూరు వేకుకే అక్కదా నూరు వేకుకే అఖియాదు అంజూరులిదే ఓ అఖియాదు అంజూరులిదే మిన్సారు మిల్లామల్ మినికిండ్ర దీపం పోల్ మేని కొండ మిన్మినిగల அதிசயமே உயருக்கு எங்கே உயிருள்ளதென்பதும் உயிருக்கு காதல் எங்குள்ளதென்பதும் நினைத்தால் நினைத்தால் அதிசயமே கல் தோன்றில் மண் தோன்றி கலர் போரம் ஒன்றாலே ஒன்றான காதல் அதிசயம் பருவாயும் வயதான பருவ என்றோட்டு பருகின்ற காதல் அதிசயம் பூவுக்குள் ஒளிந்திருக்கும் கனி கூட்டும் அதிசயம் வண்ணத்து பூச்சி உடங்கள் ஓவியந்த அதிசயம் துளி செல்றும் காற்றின் மெல்லிசையாக அதிசயம் குருநாதர் இல்லாத குயில் பாட்டு அதிசயம் அதிசயமே அசந்து போதும் நீ எந்த அதிசயம் தாரரரரிரார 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 Thank you. Mihir, that was totally amazing. Chala chala baapadevu. And anni anni songs chala smooth ga ellayi. Ala smooth start ayindi. ఫర్దర్ గా ఈవెంట్స్ జరిగినా మీకు నోటిఫికేషన్ వస్తుంది. సో గైస్ ఇప్పుడు ఇప్పుడు మీకు ఒక స్మాల్ టెస్ట్, మేము ఒక హింట్ ఇస్తాము, అది ఎవరో చెప్పాలి మీరు. లైక్ ఇట్స్ టైమ్ టు గెస్ అన్ యాక్టర్. వాళ్ళు ఎవరంటే డాన్స్ కి అతని స్టైల్ కి డాన్స్ కి అతను అతను అసలు తో అన్నమాట. బేసిక్ గా అతను స్టైల్ కి డాన్స్ కి అతను ఫిదా అయిపోతాం మనం. అండ్ అతని స్టైల్ స్టార్ అంటారు ఎవరో చెప్పండి. కెన్ యూ గెస్ ద యాక్టర్? ఇప్పటికే చెప్పాలి స్టైల్ స్టార్. స్టైల్ స్టార్ గైస్, యా ఇట్స్ అల్లు అర్జున్. ఎస్, వణక్కం, నా పేరు నవ్య యామిని, నేను 2x4 కెమికల్ ఇంజనీరింగ్ చదువుతున్నాను. వణక్కం అని ఎందుకన్నానో మీరు ఈ పాట వింటే తెలుస్తుంది. సో ఐఎమ్ స్టార్టింగ్. நான் பாக்குற பாக்குற பார்க்காம நீ எங்க போற,
நீ பாக்குற பாக்குற எல்லாம் பாக்குற என்ன தவிர காணாத தெய்வத்தை கண் மூடாம பாக்கிறியே கண் முன்னே நான் நிறுத்தும் கடந்து போகிறியே சூப்ப பங்காரமாயனே ஸ்ரீவள்ளி மாட்டு மாணிக்கமயனே சூப்ப பங்காரமாயனே ஸ்ரீவள்ளி நம்மே நவரத்னமயனே నీ స్నేహితురాళ్ళు ఓ మోస్తరుగుంటారు అందుకనేమో అనుబంధంగుంటాము భక్తులు చాలు నువ్వే కాదెవరై ముత్తుగా ఉంటారు ఎర్ర చందను చీరగడితే రాయి కూడా రాకు మరే ఏడు రాళ్ళు దుత్తులు పెడితే ఎవతైన అన్నగత్తే అయినా చూపే బంగారమాయన శివల్లి మాటే మాణిక్యమయనే చూపే బంగారమాయన శివల్లి Thank you. వావ్ వావ్ అనే మాట తక్కువ అనిపిస్తుంది నాకైతే చాలా బాగా పాడేవు మార్క్లెస్ పర్ఫార్మెన్స్ యాక్చువల్ గా చెప్పాలంటే వెరీ నైస్ పర్ఫార్మెన్స్ యా ఇప్పుడు వీఆర్ హ్యావింగ్ ఎ స్మాల్ ఇన్స్ట్రుమెంటల్ మ్యాష్ బై కళ్యాణ్ శశాంక్ సెకండ్ ఇయర్ కానీ ఈసీ నుంచి ఆల్ ది బెస్ట్ కళ్యాణ్ రాక్ ది షో కళ్యాణ్ కనిపిస్తుందా వాయిస్ వీడియో రెండు అవైలబులా yes everything is fine kala start change okay. all the best good evening everyone my name is manujala kalyan sasank I am from electronic and communication engineering dubai ece now I am going to play some mashup in interesting sounds I hope everyone will watch and subscribe and also enjoy it. Thank you.
Kalyan, seriously, that was a fantastic performance, Kalyan. Chala baga play chesa. Really, that was awesome. Chala chala bondi. Anni songs ala smooth ga ellipoye. Yeah. Yeah. So, Sarvani, okay. Time for you to perform. So yeah, now, Sarvani, a melodious song. Go ahead, Sarvani. All the best. Thank you. నా పేరు తెలుసు అనుకుంటా. ఓకే, ఐఎమ్ శర్వాణి. నేను ఇప్పుడు మీ ముందు పాడబోయే సాంగ్ భాగమతి మూవీ నుంచి మందారా మందారా సాంగ్. ఓకే, మందారా మందారా కరిగే తెల్లారేలా కిరణాలే నన్నే చేరేలా కళ్ళారా కళ్ళారా చూస్తున్నా కళ్ళారా సరికొత్త స్నేహం దరిచేరా అలికిడి చేసే నాలో అడగని ప్రశ్నే ఏదో అసలు ఇది బదులో ఏమో అది తెలియనా కుదురుగా ఉండే మదిలో చిలిపిగ ఎగిరే ఎదలో తెలియని భావం తెలిసే కదా మారేనా నీ వెంట అడుగే వేస్తూ నేనీడనే గమనిస్తూ నా నిన్నల్లో నేనే నన్నే ఇలాగా నీలో చూస్తున్నా మందారా మందారా కరిగే తెల్లారేలాగా ఆ కిరణాలే నన్నే చేరేలా కళ్ళారా కళ్ళారా చూస్తున్నావా కళ్ళారా ఈ సరికొత్త స్నేహం దరిచేరా థ్యాంక్ యూ దట్ వాజ్ ఎన్ అమేజింగ్ వాయిస్ శర్వాణి థ్యాంక్ యూ సో వీణ పట్టుకుని వచ్చినవేంటి ఇప్పుడు నేను వీణ వాయించబోతున్నాను అన్నమాట సో బేసిక్గా సో లెట్ మీ ఎక్స్ప్లెయిన్ ఓకే గుడ్ ఈవినింగ్ వన్స్ అగైన్ ఐఎమ్ అంజనీ సౌమ్య సిరివెన్నెల సీతారామ శాస్త్రి గారు సాహిత్యంతో పాటకు ప్రాణం పోసి తెలుగు సినిమా ఖ్యాతిని ప్రపంచ దేశాలు కీర్తించేలా చేసిన అతని కలం ఎప్పటికీ నిలిచిపోతూనే ఉంటుంది ఆ మహానుభావుడు రాసిన ప్రతి పాట ఒక అద్భుతం అతని పాటలు తెలుగువారి మనసులను సాహిత్య లోకంలో వివరింపజేశాయనడంలో అతిశయోక్తే లేదు సో ఇప్పుడు నేను ఆయన యొక్క కొన్ని అద్భుతమైన పాటలని వీణతో వాయించి ఐఎమ్ గోన్ టు పే ట్రిబ్యూట్ టు హిమ్ Thank you.
Thank you. అమ్మా బాబోయ్ ట్రిబ్యూటా గ్రేట్ సాంగ్ మీరు చాలా బాగా చేసావు. సిరివెన్నెల సీతారాం శాస్త్రి గారు గుర్తొచ్చారు మళ్ళీ. అండ్ ఇప్పుడు అంట తేజ అని మన కాలేజ్లో సివిల్ ఫోర్త్ ఇయర్, ఇప్పుడు మన అందరి ముందు కాలేజ్ లైఫ్ అండ్ ఫ్రెండ్షిప్ కోసం ఓన్ కంపోజిషన్ చేసుకొని నేను పాడతాను అని ముందుకు వస్తున్నాడు. లెట్స్ వెల్కమ్ తేజ టు పర్ఫార్మ్. ఆల్ ది బెస్ట్ తేజ అనియా. నా పేరు పునీత్ తేజ్, నేను 4/6 సివిల్ నుంచి. అండ్ మనం ఒక స్టేజ్కి వెళ్ళాక మనం రివైండ్ చేసుకుంటాం మన లైఫ్కి కొన్ని మెమొరీస్ అనేవి ఉంటాయి. అలాంటి మెమొరీస్లో కాలేజ్ మెమొరీస్ అనేవి మన స్వీటెస్ట్ మెమొరీస్ అనమాట. అలాంటి కాలేజ్ లైఫ్ కోసం, మీకోసం, మన అందరి కాలేజ్ లైఫ్ కోసం ఒక చిన్న సాంగ్ రాశాను ఇది మనకి. ఓకే. కాలేజు అంటేనే పుల్లు మేల్సు ఎంజాయ్ చేయాలి ఎవ్రీ ట్రిల్స్. కాలేజు అంటేనే పుల్లు మేల్సు ఎంజాయ్ చేయాలి ఎవ్రీ ట్రిల్స్. అందంగా ఉంటూనే నవ్విస్తూ కవిస్తూ కమ్మగా ఉంటుందో ఏ రొమాంటిక్ క్లాసు. అల్లర్లు చేస్తుంటే గ్రూప్ అంటూ గొడవ అంటూ సినిమాలా ఉంటుందో ఏ వాయిస్ లోని పేసు. కవితపై పాటలు రోజా కోసం పోటీలు కౌంట కోసం వాడుతున్న జోక్స్ సరదాగా పెట్టుకున్న లిక్ నేమ్స్. రాయ్ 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 పుల్ ఆఫ్ ఎంజాయ్ రాయ్ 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 రీవైండ్ చేసే రాయ్ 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 హార్ట్ ఐ ఫై రాయ్ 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 మాట కలిపే పాడుతున్న మాట వల్లే దూరం పెరిగే గొడవలే ఇంకెన్నో. అరే లల్లి లల్లి పెట్టుకుంటూ క్యాంపస్ మొత్తం చుట్టుకుంటూ రైనో వేసే ముచ్చటలెన్నో. అరి మళ్ళీ మళ్ళీ చూడాలంటూ కొట్టి వేసాలేసుకుంటూ చూపు పరిచే దారులెన్నో. Rai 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 full of enjoy rai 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 rewind chase rai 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 auto i fly rai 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 mata kalipe. Thank you. Chaala baa chepparu anya, nijanga maa college days anni maaku malli gurtu chesaru. Thank you so much anya. యా ఆన్లైన్ క్లాస్ లేని రోజులు హ్యాపీగా ఉండేవాళ్ళం, హ్యాపీగా కాలేజ్ లైఫ్ ఉండేది. ఇప్పుడు చెత్తలాగా ఆన్లైన్ క్లాస్లు వచ్చేసి ఆమె ఆడిబుల్ ఆమె విజిబుల్ కష్టమైపోతుంది. ఓకే ఓకే అంత బాగుంది. ఇప్పుడు నెక్స్ట్ ఏంటంటావు? నెక్స్ట్ పవన్ ఉన్నారు కదా. ఓకే ఓకే పవన్ అంటే నాకు గుర్తొచ్చింది. నువ్వేమైనా రోమియో అనుకుంటున్నావా సౌమ్య? నేనెందుకు రోమియో అవుతా చెప్పు, నేనేం రోమియో కాదు. కానీ మన పవన్ ఉన్నారు కదా, తను వచ్చి రోమియోవా కాదా తన మాటల్లో తన పాటల్లో ఇప్పుడు మనకు చెప్పబోతున్నాడు. సో నవ్ ఐఎమ్ గోయింగ్ టు కాల్ పవన్ హూ ఇస్ గోయింగ్ టు సింగ్ ఎ సాంగ్ ఫ్రమ్ ది మూవీ రాధేశ్యామ్. ఆల్ ది బెస్ట్ పవన్, ది స్టేజ్ ఇస్ యువర్స్. ఆల్ ది బెస్ పవన్. హలో ఎవ్రీవన్, దిస్ ఇస్ పవన్. నేను 3/4 సివిల్ నుంచి सॉन्ग चिक चेद्दाम. घर से ते चले तो ये बात हो गई, घर से ते चले तो ये बात हो गई, न जाने क्यों उनसे मुलाकात हो गई. नजरे ऐसे वो टकरा गई,
के हमें आशिकी आ गई के हमें आशिकी आ गई ओ ओ ओ घर से ते चले तो ये बात हो गई न जाने क्यों से मुलाकात हो गई नजरे ऐसे वो टकरा गई के हमें आशिकी आ गई के हमें आशिकी आ गई यार की दिलकशी भाग गई के हमें आशिकी आ गई ओ बड़ी दीवानी सी रात थी हुई गनी बरसात थी हवाओं में उलझी वो जैसे उन्होंने ताम जोसी तो जुल्फे ऐसे वो टकरा गई के हमें आशिकी आ गई के हमें आशिकी आ गई थैंक यू That was a nice performance for me. చాలా బాగుంది చాలా బాగా యాక్చువల్గా హిందీ చెప్పాలంటే ఇట్ వాస్ హిందీలో పదాలు గుర్తురావట్లేదు ఓకే దెన్ దట్ వాజ్ ఎ సూత్నింగ్ పర్ఫార్మెన్స్ పవన్ ఇప్పుడు వరకు మనం మెలోడీస్ విన్నాం క్లాసికల్ పర్ఫార్మెన్సెస్ విన్నాం సో మన దగ్గర ఒక అమ్మాయి ఉంది సౌమ్య అని షీఈస్ ఫ్రమ్ జియో ఇన్ఫర్మాటిక్స్ థర్డ్ ఇయర్ సో మనందరి ముందు ఇప్పుడు సౌమ్య రాబోతుంది విత్ ఏ ఫోక్ టైప్ ఆఫ్ సాంగ్ ఆల్ ది బెస్ట్ సౌమ్య రాక్ ది షో థ్యాంక్ యూ సౌమ్య థ్యాంక్ యూ సర్వాణి Hello everyone, I'm Soumya and I'm from Geo Informatics 3x4. Let's start the song. No ame ame antante ni pellanai poinattundira same na same ninu sami sami antante na permiti lekka sakkam gundira same na same నీ ఎనకే ఎనకే ఎడిగేస్తాండే నీ ఎనకే ఎనకే ఎడిగేస్తాండే ఎక్కడ గుడి ఎక్కినట్టుందిరా సామే నీ పక్క పక్కన కూర్చుంటేనే పరమేశ్వరుడు తక్కినట్టుందిరా సామే నువ్వు వెళ్ళే దారి సుతా ఉంటే ఎరగిల్లినట్టుందిరా సామే నామే నామే రాధా సామే బంగారు సామే ముసల సామే రసల సామే నా సామే రాధా సామే బంగారు సామే ముసల సామే రసల సామే Come on guys నీ అర్పులు పెద్దలు ఇంకా ఉంటే అప్పులు కారు పుల సామే
నువ్వు కాదు మీద కాలేసుకుంటే పూనా కాలేస్తామే రెండు గుండెలయ్య పేను నన్ను చూపితే పాలకుండలతో పొంగిపోతా సామె నసామె నసామె రసామె బంగారు సామె ముసల సామె రసన సామె నసామె రసామె బంగారు సామె ముసల సామె రసన సామె. Thank you guys, thank you. We are having a great performance right now. We have a very good actor and writer and director who is none other than Ravi Teja garu, who is online with us right now. I hand over to Sarvani to say a few words about him and we can start. Yeah, Nia. Ravi Teja garu CAPDT lo director cum actor, and he did a short film called Uhal Guskuslade, which is my favorite, and I am personally a big fan of him, and I watch web series. I have also watched nen tan atanvi 11143 ane oka web series kuda chusanu, chaala baaga chesaru. And recently inko web series kuda chestunaru, and Saranga Daryalo director ga portion chesaru, and I really love those. Nenu roju follow avutu untan actually avi. So I now welcome to our platform sir you. సారీ గైస్ ఈ కెమెరా సమ్ ట్రబుల్ ఇస్తుంది. అండ్ అనదర్ థింగ్, ఇతను మన కాలేజ్ లోనే ఎంటెక్ సిఎస్సి లో చేశారండి. దట్స్ ఆర్ గ్రేట్ ప్లెజర్. హాయ్ గైస్, మనం చూడగలుగుతున్నారా? yes sir, yes sir, yeah, yes sir. బట్ మీ మాటలైతే నాకు చాలా తక్కువ. yes sir, చూడగలుగుతున్నాను సార్, చూడగలుగుతున్నాను. జస్ట్ గివ్ మీ అ సెకండ్, జస్ట్ గివ్ మీ అ సెకండ్. మీది నాకు క్లియర్ గా ఉంది సార్. హలో, yes sir, yes sir, we can hear you, వినిపిస్తుంది. అమేజింగ్, అమేజింగ్. థ్యాంక్ యూ శ్రావణి, థ్యాంక్ యూ సో మచ్ ఫర్ ద బ్యూటిఫుల్ ఇంట్రడక్షన్. ఐఎమ్ డిలైటెడ్ టు బి హియర్ విత్ యూ గైస్. థ్యాంక్ యూ సార్. సో ఇందాక నేను చూస్తున్నా, ఐ బీన్ వాచింగ్ ద షో. నేను అనుకున్నా అరే మేము కాలేజ్లో ఉండేటప్పుడు ఎందుకు ఇలాంటివి లేవు అని. This is so good, this is so good, this is so good. Chala chala bhaun. It's a pleasure to have you, sir. No, it's my pleasure, it's my pleasure. And especially Mallikarjun Rao sir, kaithe chala chala thanks cheppali. Last time when I came to the college, yes, he treated me very well, so warm welcome. Thank you so much, sir, thank you so much a lot. And I'm so glad that you're conducting something like this. Endukante ఏ ఆర్టిస్ట్ అయినా ఎవరికైనా ఒక స్టేజ్ ఫియర్ అనేది ఉంటుంది. చాలా మంది చెప్తుంటారు, మాకు కూడా చెప్తారు కాలేజ్ లో ఉండేటప్పుడు. మా ఇంగ్లీష్ సార్ హనుమాన్ సార్ అనుకుంటా, మీకు ఇప్పుడు ఉన్నారు లేదో తెలియదు. ఉన్నారు సార్, ఉన్నారు, ఇంగ్లీష్ చెప్తారు. ఆయన చెప్తారు కదా, సో ఆయన చెప్పేవారు అనమాట, ద బిగ్గెస్ట్ స్టెప్ టు ఓవర్కమ్ స్టేజ్ ఫియర్ ఇస్ ఫేస్ ఇట్ అని. ఓకే, మంచిది, కానీ ఎలా ఫేస్ చేస్తాం? ఎంత కాదని ఉంటది కదా లోపల స్టేజ్ ఫియర్ అనేది. దిస్ ఇస్ లైక్ అ బేబీ స్టెప్ టు ఓవర్కమ్ స్టేజ్ ఫియర్ ఫర్ అ లాట్ ఆఫ్ క్రియేటివ్ పీపుల్. చాలా చాలా బాగా అనిపిస్తుంది. థ్యాంక్ యూ సో మచ్ ఫర్ కండక్టింగ్ సంథింగ్ లైక్ దిస్ సార్. యూ నెవర్ నో, మీరు ఒక ప్లాట్ఫామ్ క్రియేట్ చేస్తున్నారు, ఇప్పుడు ఒక ప్లాట్ఫామ్ క్రియేట్ చేస్తున్నారు, ఇది మీకు చిన్నదే అనిపించవచ్చు, కానీ తర్వాత తర్వాత ఎంత హెల్ప్ చేస్తుంది అనేది
we never know. And especially Vinil and Sarvani, thank you so much for the beautiful introduction. Naagaithe na gurinche maatladutunnarane feeling vachindi. Thank you so much. Ayyo sir, nijanga nenu follow avutu untanu, chustu untanu, chaala happy, chaala baaguntai bhai. Fans of you sir, we admire you sir. Being a student, we feel proud sir. Thank you, thank you. I myself am proud of being an AU student. ఇప్పుడు కూడా ఎక్కడికి వెళ్ళినా చెప్తాను, I am what it is today is because of my college journey. So I'm very happy being a part of this. Apart from acting, direction, writing and all, I started off being a vocalist, a singer. Good evening, Ravi garu. Sir, hi sir. Good evening, sir. Good evening. Yeah, yeah. On behalf of all of us, sir, warm welcome to you and we wish you a wonderful new year. Thank you. So we would like to have many, many entertaining programs from you. Definitely, sir. Yeah, and very, very much thankful to you for joining on this platform, Mr. Ravi. Yes, sir. Pleasure is mine, sir. Pleasure is mine. Thank you. Please continue. Yes. Vinil, you please take over. Okay, sir. Yeah. వీళ్ళందరినీ చూస్తుంటే కాలేజ్ లైఫ్ అంతా గుర్తొస్తుంది సార్, భలే ఉండేది కదా అప్పట్లో అని. సో ఏజ్ అ బ్యూటిఫుల్ క్యాంపస్, హ్యాడ్ సమ్ గ్రేట్ టైమ్. ప్లీజ్ జాయిన్ ఫర్ పిహెచ్డి రవి. ఓ మై గాడ్. Yes sir, yes sir, you're always welcome. No, given a chance, we will have something working project. Oh my god, అంటే ఇప్పుడు ఆ శ్రీమంత్ అబ్దుల్ ఐ వర్క్ విత్ ఇన్ఫోసిస్ అండ్ దెన్ ఐ లెఫ్ట్ అండ్ ఈవెంట్ కేమ్ ఇన్ టు దిస్. ఇప్పుడు ఒకవేళ పిహెచ్డి అంటే ఇప్పుడు ఇదంతా వదులుకొని నేను అటెండ్ చేయాలి. సార్ మీ నుంచి ఇన్ అ సాంగ్ విఆర్ ఎక్స్పెక్టింగ్ సార్, కెన్ యూ సింగ్ ఎ సాంగ్? డెఫినెట్లీ. నేను యాక్చువల్లీ ఫిక్స్ అయ్యాను కూడా, అంటే అంత మంది అంత మంచిగా పాడుతున్నారు, అందరి ముందు మంచిగా నేను బాగా పాడతానో లేదో తెలియదు కానీ, బట్ ఐ వుడ్ వాంట్ టు. లేదు సర్, లేదు సర్, యు ఆర్ ఇన్స్పిరేషన్. అలా ఏం లేదు సర్, ఎవర్ది వాళ్ళదే టాలెంట్. యా యా డెఫినెట్లీ. సో ఇట్ విల్ బి 3 స్మాల్ సాంగ్స్, చిన్న చిన్న సాంగ్స్ మూడు పాడతాను. గ్రేట్ సర్, గ్రేట్. ఓకే సర్ ఇట్స్ ఆ ప్లెజర్. ఉరుములు నీ మూవలై మెరుపులు నీ నవ్వులై తొలకరి మేఘాని వైరాలి వేణి పరుగులు నీ గానమై తరగలు నీ తాళమై చిలిపిగా చిందాడవే కిన్నెరసాని కాలానికే గాలాడక ఆగాలి నువ్వు ఆడే వేళ అది చూడగా మనసాగక ఆడాలి నీతో నింగి నేల తక్కదిమి తలాలపై తలుకుల తరంగమై చిలిపిగా చిందాడవే కిన్నెరసాని మెలికెల మందాకిని కులుకుల బృందావని కనులకు విందీయవే నీ అందాన్ని చెలియ చింత లేదులే చల్లగాలి ఆగిపో మమత దూరమాయలే చందమామ దాగిపో కురుల సిరులు లేవులే పూలవనం వాడిపో తోడు లేదు గగనమా చుక్కలాగా రాలిపో మనసులోని మాట ఆలకించలేవా వీడిపోని వీడై నిన్ను చేరనీవా కనిపించవో అందించవో తోడు చుట్టుపక్కలెందరున్నా గుర్తుపట్టనట్టు ఉన్నా అంతమంది ఒకలాగే కనపడుతుంటే తప్పునాది కాదు అన్నా ఒప్పుకోరు ఒక్కరైనా నమ్మలేని నిజమేదో నాకు వింతే
నా మనసుని మైమరపున ముంచిన వాన మీకెవరికి కనిపించదు ఏమైనా. నేను నేనుగా లేని నిన్న మొన్నలా లేనిపోని ఏమిటో ఇలా ఉన్నపాటుగా ఏదో కొత్త జన్మలా ఇప్పుడే ఇక్కడే పుట్టినట్టుగా. Thank you guys, thank you so much. Thanks for having me. It was awesome, sir. It was awesome to hear from you. Parlom chaala chaala paade sir, meet avalani korukuntunna sir. It was really wonderful, sir. Thank you very much for sparing your time and joining with us. Thank you, thank you. I'm sorry if I've taken somebody's time and I had no sir, it's an absolute pleasure to have you on our stage, sir. And really thanks a lot for joining us. But ఆఫ్లైన్ లో కూడా మీతో ఒక ఈవెంట్ చేయాలని వి ఆర్ థింకింగ్ ఆఫ్ అండ్ వి డెఫినెట్లీ వెల్కమ్ యు టు అవర్ కాలేజ్ సర్. డెఫినెట్లీ డెఫినెట్లీ అవర్ కాలేజ్ ఆఫ్ కోర్స్. yes sir, yes sir, our college. yeah. Thank you guys, thank you so much. Thanks sir. Thanks Mallikarjun Rao sir, thank you so much. Thank you sir. Thank you. Have a great day guys, have a great year ahead. Yes sir, same to you sir. Thank you. సో ఇప్పటి వరకు చాలా మంది పర్ఫామ్ చేశారు కదా, సో నౌ వీఆర్ గోయింగ్ టు హ్యావ్ అన్ యాక్టివిటీ. ఓకే యా ఓకే ఓకే ఏం యాక్టివిటీ చేద్దాం అనుకుంటున్నావు? వాట్ ఈస్ ద బేసిక్ ఐడియా ఆఫ్ దిస్ యాక్టివిటీ? బేసిక్ గా ఈ యాక్టివిటీలో మనం సాంగ్స్ ని గెస్ట్ చేయాలి. ఎలా అంటే సాంగ్స్ ని ప్లే చేస్తాం మనం, సో ఆడియన్స్ అందరూ వాటిని గెస్ట్ చేయాలి. ఎలా ప్లే చేస్తాం అనేది ఇక్కడ ట్విస్ట్. సో ఇప్పుడు కళ్యాణ్ శశాంక్ మన కోసం ఇన్స్ట్రుమెంట్ మీద సాంగ్స్ ని ప్లే చేస్తారు. సో ఆ సాంగ్స్ ని మీరు ఎంత ఫాస్ట్ గా వీలైతే అంత ఫాస్ట్ గా కమెంట్స్ ద్వారా పెట్టచ్చు. ఆల్ ది బెస్ట్. టైప్ చేయడానికి రెడీగా ఉండండి అందరూ మీ మీ మొబైల్స్ తో. ఓకే ఓకే కళ్యాణ్, యూ కెన్ గో అహెడ్. గో అహెడ్. Guys, any replies? Any guesses? Yeah. Malli oksari. Okay. Yeah, what's the answer? It's Ninnu Kori Varnam. Yeah, it's correct. Basically, a song evariki teliyakapothe wait. Ninnu Kori Varnam. వర్ణం సరి సరి కలిసి సాంగ్ ఇస్ అంటే కొంచెం ఓల్డ్ అన్నమాట. అమల గారు చేశారు అందులో ఓల్డ్ ఘర్షణ. ఓకే నెక్స్ట్ పర్ఫార్మ్ నెక్స్ట్ సాంగ్ కళ్యాణ్. గైస్ ఇప్పటికే ఎస్ ఎస్ ఇట్స్ పెనివిటీ. అవును ఓకే గైస్. అంటే మీరు మీకు ఏంటి నాకు అర్థం కావట్లేదు, అర్థం కావట్లేదా సాంగ్ లేదా గెస్ట్ చేయలేకపోతున్నారా, వాట్ ఇస్ ద ప్రాబ్లమ్? ఫేమస్ సాంగ్ మీరు
ఇంత లేట్ చేస్తే ఎలా చెప్పండి? ఓకే కళ్యాణ్, నెక్స్ట్ సాంగ్. అనగనగనగా అరవింద. ఓకే ఓకే, నెక్స్ట్ సాంగ్. సామాజిక వర్గమున వచ్చేసింది. నైస్. ఓకే ఓకే, నెక్స్ట్ నెక్స్ట్ సాంగ్ కళ్యాణ్. ఈ పాటకి పెట్టేయాలి కమెంట్స్ మీరు. యా, వానా సాంగ్. వానా సాంగ్ అంటే కాదు, వానాలో ఏ సాంగ్ చెప్పాలి? ఆ ఏ సాంగ్ చెప్పాలి? యా, yes, నిజుట నిలిచింది చూడు. నైస్ వన్. ఓకే గైస్, నౌ కళ్యాణ్ శశాంక్, థాంక్యూ, చాలా బాగా ప్లే చేసావు. ఓకే, ఇప్పుడు మీరు ఇన్స్ట్రుమెంటల్ది విన్నారు కదా, ఇప్పుడు సేమ్ థింగ్ మీరు గెస్ట్ చేయాలి సాంగ్. బట్ ఇక్కడ చిన్న ట్విస్ట్ ఉంది. ఏంటంటే, మేము ఇన్స్ట్రుమెంట్ చేయం, అలాగని హమ్ చెయ్యం. ఏంటనేది నేను చెప్తాను. చెప్పడం ఎందుకు? డైరెక్ట్గా చూడండి, సౌమ్యకి స్పెషల్ టాలెంట్ ఉంది. షీ జస్ట్ ఓకే. సౌమ్య, థ్యాంక్ యూ సర్వాణి. సో గైస్, ఎనీ గెసెస్ చెప్పారా ఎవరైనా? నో నో, యా ఇట్స్ ఫైన్. yes, ఓకేనా, వచ్చింది. థాంక్యూ. yes, that's correct. సో నెక్స్ట్ సాంగ్ వి విల్ బ్రింగ్ మిహిర్ బ్యాక్. జస్ట్ వెయిట్ సమ్ ఫర్ టస్ సమ్ టైం. తప్పకుండా మళ్ళీ పాడతాడు. ఓకే సౌమ్య, గో అహెడ్. ఓకే, ఓకే ఓకే ఓకే.
Yes. I guess yes, the answer. That's correct. Okay. I think so. We can go to next song, Kada. Okay. Yeah. Last song. ఎంతో కొత్తగా ఉన్నవే గాట్ దట్ థ్యాంక్ యూ ఆల్ థ్యాంక్ యూ యా రంగస్థలం సాంగ్ ఓకే అయితే ఎంజాయ్ చేశారు యాక్టివిటీ బాగుందా యాక్టివిటీ బాగుందా చెప్పచ్చు కమ్ ఆన్ గైస్ నచ్చిందా యాక్టివిటీ అందరికి వాళ్ళు ఇంకా సాంగ్స్ గెస్ట్ చేయడం ముందుగానే ఉండిపోయారు అవును ఓకే దెన్ ఇప్పుడు మనం ఫర్దర్ గా వెళ్దాము వెళ్లే ముందు ఒక స్మాల్ థింగ్ రిక్వెస్ట్ మీరు లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి అండ్ మీ ఫ్రెండ్స్ కి మీ ఫ్యామిలీ మెంబర్స్ కి సజెస్ట్ చేయండి అందరికి సజెస్ట్ చేయండి చెప్పండి అండ్ యాజ్ యు గైస్ సీ ఇట్స్ లైవ్ వి ఆర్ నాట్ వి డిడ్ంట్ డు ఇట్ ప్రీ రికార్డింగ్ ఓకేనా నౌ లెట్స్ మూవ్ టు ది నెక్స్ట్ వన్ సో నౌ ఇందాక నుంచి మిహిర్ మిహిర్ అని అడుగుతున్నారు కదా సో నౌ ఐ కాల్ అపాన్ మిహిర్ టు గివ్ అస్ అనదర్ బిఫోర్ మిహిర్ ఐ గెస్ వి హావ్ అనదర్ పర్ఫార్మెన్స్ లెట్స్ వెయిట్ ఫర్ దట్ ఓకే Meanwhile, Sarvani, just say anything. Or is, yeah, yeah. Wait. Having a surprise. Let us wait for it. Let's wait for some time. So guys, ఒక చిన్న పాప ఒక ఐదేళ్ళ పాప ఒక చిన్న పోయం చెప్తుందంట సో మీ అందరూ ఎక్సైటెడ్ గా ఉన్నారని నేను అనుకుంటున్నా ఎ స్మాల్ 5 ఇయర్ గర్ల్ హూ ఇస్ వెరీ టాలెంటెడ్ మన ముందుకు వచ్చి చిన్న పోయం చెప్తుంది అంటుంది తన పేరు తపస్వి తపస్వి హాయ్ తపస్వి హాయ్ తపస్వి హలో హాయ్ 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 ఎవ్రీవన్ మీకు కిన్ని బేక్ ఇవ్వలకి నేను వచ్చాను ఇప్పుడు ఇంకే పేరు తోలి One day in one Utkatalin village in a Utkatal name Ola Ola daily morning is quality teeth on the cutting But then one day
in before in a liver in cutting on a teeth and acted liver in burning it coming water what are you crying in my acting liver in it go left it not my act in it net for in silver act in not my act in lot in lot the in it uttatal only act with my maya in it with my theatin utkatar vidita toni నెట్ నేను అప్పుడు అన్నలకి ఒక కాంగ్ పాడతాను కులిబుదమ్మీయ కలవా కులిమీయ కులిబుదమ్మీయ కలవా గుప్పెట్టలై కులు మెలియా లమ్మంతెలారులాకరియా అలాని పేలే కాలంగా గరియా ఎలంబుదమ్మియ కలవా అది లమ్లాని ఏదంతురాయకులే మెదియా అది లమ్మంతెలారులాకరియా లాని పేలే కాలంగా గరియా కాళ్ళ గగ్గలు లేకున్నా గల్ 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 నలు మలతలు మెలియా పలిపోతాల్లా మొగోల దునియా థ్యాంక్ యూ ఎవ్రీవన్ థ్యాంక్ యూ క్యూట్ గా పాడేవు చాలా క్యూట్ గా పాడేవు రా తల్లి చాలా చాలా బాగుంది చాలా బాగుంది అంటే చాలా క్యూట్ గా పాడవు తప్పస్వి యా స్టోరీ కూడా చాలా బాగుందిరా హ్యాపీ న్యూ ఇయర్ ఆల్ ఆఫ్ యు హ్యాపీ న్యూ ఇయర్ ఓకే దెన్ ఓకే థ్యాంక్ యూ ఓకే ద మోస్ట్ అవైటెడ్ పర్ఫార్మెన్స్ చాలా మంది మిహిర్ ని కోరుకుంటున్నారు కాబట్టి మిహిర్ ది పర్ఫార్మెన్స్ పెడుతున్నాం ఇప్పుడు మిహిర్ ఆర్ యు దేర్ స్టేజ్ ఇస్ యువర్స్ yes అక్కడ నేను ఉన్నాను yes ఆర్ యు రెడీ విత్ ది పర్ఫార్మెన్స్ yeah I'm ready okay మిహిర్ ఆల్ ది బెస్ట్ గో అహెడ్ థాంక్యూ మంజిలే రుస్వా హై ఖోయా హై రాస్తా ले जाए इतनी सी तुझा ये मेरी जमानत है तू मेरी अमानत है अपने कर्म की कर दाए कर दे इधर भी तू निगाहें सुन रहा है ना तू रो रहा हूँ मैं सुन रहा है ना तू क्यों रो रहा हूँ मैं सुन रहा है ना तू रो रहा हूँ मैं सुन रहा है ना तू क्यों रो रहा हूँ मैं ओ तेरे बिना तेरे बिना चांद का सोना खूट रे
పిలి పిలి దూడవి జూటరే తెరె బినా సోనా పీతల్ తేరే సంగ కీ కర్ పీపల్ ఆజా కటే నా రతియా దమ్ దర దమ్ దర మస్త్ మస్త్ దర దమ్ దర దమ్ దర మస్త్ మస్త్ దర సున్ తెరె హమ్ దమ్ वो हमेशा इश्क मेरे जीना तार तारा दूर मैना चोटने आकाशालु कन्नु नीरु वेल्लु वैते वेन्नेले का बोलु निंगिने लायक मैना पोत्तुलो सिंधुरालु नीकु नेनु चेरुवैना एंदुको दूरालु दोरिकिंदी తోడల్లే దొరికింది హై కలిసింది కలిసింది కనుచూపే కలిసింది దొరికింది దొరికింది తోడల్లే దొరికింది కలిసింది కలిసింది కనుచూపే కలిసింది ఇందుకేనా ప్రియా ఇందుకేనా ఓ లేదనా రాధనా వేదనా అమ్మ ఒడిలో లేని పాసం నేస్తమల్లే అల్లుకుంది జన్మకంతా తీరిపోని మమతలెన్నో పంచుతుంది మీరు మీరు నుంచి మన స్నేహ గీతం ఏరా ఏరాలోకి మారే మొహమాటాలే లేని కలజారువారే ఒంటరైనా ఊటమైనా వెంట నడిచే నీడనీవే ఓ మై ఫ్రెండ్ తడి కన్నులనే తుడిచిన నేస్తమా ఓ మై ఫ్రెండ్ ఒడిదుడుకులలో నిలిచిన స్నేహమా కున్ ఫయ కున్ కున్ ఫయ కున్ ఫయ కున్ ఫయ కున్ ఫయ కున్ ఫయ కున్ కున్ ఫయ కున్ కున్ ఫయ కున్ ఫయ కున్ ఫయ కున్ ఫయ కున్ ఫయ కున్ जब कहीं पे कुछ नहीं भी वही था जब कहीं पे कुछ नहीं भी वही था वो जो मुझ में समाया वो जो तुझ में समाया मौला वही वही माया वो जो मुझ में समाया वो जो तुझ में समाया मौला वही वही माया कुन फय कुन कुन फय कुन صدق رسول النبي الكريم صلى الله عليه وسلم صلى الله عليه وسلم Thank you. Mihir. అసలు ఎలా అలా చెప్పు, ఒకసారి నాకు చిన్న సజెషన్ ఇస్తావా ఎలా పాడాలో కొంచెం అలాగా? ఎంత బాగా పాడుతున్నావు అసలు, ఎలా అలా పాసిబుల్? చాలా బాగా పాడావు, చాలా బాగుంది.
Okay, that's a break. And now we are having another break. ఇప్పుడు మన ముందుకి దీపక్ అనే అతను రాకపోతున్నారు అన్నమాట. తను ఒక లైవ్ సెటప్ చేసుకొని చాలా కష్టపడి పర్ఫార్మ్ సంథింగ్ రాకింగ్ పర్ఫార్మెన్స్ చేయడానికి సిద్ధంగా ఉన్నారు. This is me, Deepak, and this is Kanishk. Hello. And we have Kanishk on guitar, and vocals and arrangement was done by me. So this is No Guidance, originally performed by Drake and Chris Brown. Here we go. గైస్ నిజంగా మీరు చాలా టాలెంటెడ్, చాలా చాలా బాగుంది. హోప్ ఎవ్రీవన్ ఇస్ ఎంజాయింగ్ ద షో, అండ్ మీ ఫ్రెండ్స్ కి షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ అందరినీ ఇంకా ఎవరైనా మిస్ అయిపోతే వాళ్ళందరినీ కూడా రమ్మని చెప్పండి, లింక్ జాయిన్ అమ్మని చెప్పండి. సో మేక్ దట్ మోర్ అట్రాక్టివ్ అండ్ ఇన్నోవేటివ్ అని అంటే లైక్ పదాలు కరెక్ట్ గా గుర్తురావు ఏంటో రావు రమేష్ గారు అన్నట్టు అర్థం కాదే అప్పుడప్పుడు. సరే ఇప్పుడు నెక్స్ట్ పర్ఫార్మెన్స్ ఎవరిది అంటావు? శ్రీయుష అండ్ హిమబిందు ఇద్దరు కలిపి ఒక అమేజింగ్ చేయబోతున్నారు మెలడీ మ్యాషప్. సో లెట్స్ వెల్కమ్. లెట్స్ వెల్కమ్. థ్యాంక్ యూ సౌమ్య శర్వాణి. హియర్ వి గో. तेरे नाल जीना मेरा तेरे नाल मरना मेरा तेरे नाल तेरे नाल जीना मेरा तेरे नाल मरना मेरा तेरे नाल तेरे नाल
కని సేవ చేస్తే ఇలా రాయం పరదాలు చేసి పరుగుంటుంటే ఇలా సరదాగా కాసేపైన సరిజోడైనతో ఉన్న సరిపోదానకి జన్మకి బయటకొచ్చి చూస్తే టైమ్ ఏమో 3 o'clock, ఇంటికెళ్ళ తొల్ల వేరుకు మొత్తం రోడ్డులో. కళ్ళ చెడుగుడు కన్నే ఉడుకుడు, కళ్ళ చెడుగుడు కన్నే ఉడుకుడు. తెలుకోకరారా తుజపే ప్యారాయా, పెళ్ళి పెళ్ళి వారాయా హో యారా. దిలుకు కరారాయా తుజపే ప్యారాయా, పెళ్ళి పెళ్ళి వారాయా హో యారా. మనసులో కలజడి మొదలయ్యే తొలిగా, ఎవరికి కనిపించని కన్నీరే కనుసెనుగా. ఎదురుగా నువ్వు ఏవను దిగులుగా నలిగా, నిమిషము నరకం కదా ముందెప్పుడు ఎరుగనుగా. మరచిపోలేనులే విడిచిపోలేనులే, నీ గుండెల్లోంచి దూరం నడిచి పోలేనోలే. మరిచి పోలేనోలే పిడిచి పోలేనోలే, తడి కన్నులతోనే కాలం గడిచి పోతానీలే. నిలచిన పలకవా మరచిన టోటల్గా చాలా బాగా వచ్చింది కదా. చాలా ఇద్దరు వాయిసెస్ అయితే ట్విన్స్ పాడుతున్నారా అని డౌట్ కొట్టింది. అక్క చెల్లెళ్ళు ఏజ్ గ్యాప్ అయితే అక్కడ అందించలేదు నాకైతే, బేసిక్ గా కదా ట్విన్స్ పాడుతున్నట్టు అనిపించింది.
ఓకే గైస్, ఇప్పుడు ఏంటి నెక్స్ట్ పర్ఫార్మెన్స్? ఇప్పుడు మనకి మళ్ళీ యా నేను ఒక చిన్న ట్యూన్ ఓకే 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 నేను ఇంకా మాట్లాడను కానీ వి విల్ నాట్ టాక్ ఎనీమోర్ లెట్స్ గో టు ది నవ్యాస్ పర్ఫార్మెన్స్ వి డోంట్ టాక్ ఎనీమోర్ ఓవర్ టు నవ్యా ఆల్ ది బెస్ట్ We don't talk anymore. We don't talk anymore. We don't talk anymore like we used to do. We don't love anymore. What was all of it for? Whoa. We don't talk anymore like we used to do. I just heard you found the one you've been looking for. You've been looking for. I wish I would have known that wasn't me. Cause even after all this time, I still wonder why I can't move on the way you did so easily. Don't wanna know, gonna press your way tonight. If it's holding on to you so tight, the way I did before. I overdosed, should have known your love was a game. Now I can't get you out of my brain. Oh, it's such a shame. Oh, we don't talk anymore. We don't talk anymore. We don't talk anymore like we used to do. We don't love anymore. What was all of it for? Whoa, we don't talk anymore like we used to do. I just hope you're lying next to somebody who knows how to love you like me. There must be a good reason that you're gone. Every now and then I think you might want me to come show up at your door. But I'm just too afraid that I'll be wrong. Don't wanna know if you're looking into her eyes, if she's holding on to you so tight the way I did before. I overdosed, should have known your love was a game. Now I can't get it out of my brain. Oh, it's such a shame that we don't talk anymore. We don't talk anymore. We don't talk anymore like we used to do. We don't love anymore. What was all of it for? Whoa, we don't talk anymore like we used to do. Thank you. Oh, that was a cool comment. Chala bondi. Voice asala navya nijanga chala bondi. Yeah. Okay. Now, ippudu next ever anta? Pavan, Pavan again. Inkok song. Oh, it's Pavan. Pavan, I think so. It's song reveal cheyaddu. Paadamandam direct ga. Obvious ga. Come on, it's a melody. All the best, Pavan. Hello. This is Pavan again. Voice on but another. Okay. Song try jadna. Nee chupule na upiri. ఓసారిలా చూడే చెలి అమవాసనై ఉన్నా మరి అందించవే దీపావళి ఎందుకె చెలియా రెప్పల వలలో ఒదిగిన కలలా కను పాపలు వెతికే రేపటి వెలుగుని చూసి చూడవిలా నయనం హృదయం నీవే నీదై
సమయం వెనుకే చేసా పయనం తదుపరి జన్మకైన జాలి చూపే వీలుందంటే ఈ క్షణాన ఊపిరాపణ రోజు కొత్తగా నీ సందర్శనం ఆహాన్నది నాలో స్పందనం నిత్యం నువ్విలా నాకై చూడటం ఎంతో వింతగా ఉంది అనుభవం నడివేసవిలో మరిగిస్తూనే మురిపిస్తోందే నీ చల్లదనం యదమంటంతాదా చేస్తూ వెన్నెలే అయ్యే ప్రేమ గుణం నీకై వేచే నిట్టూరుపులే తూర్పు కాగ్ని నీ తలపులలో తన మనకవని ఎన్నో జన్మలని సమయం ఉదయం నీవే నీవై సమయం వెనుకే చేసా పయనం తదుపరి జన్మకైన జాలి చూపే వీలుందంటే ఈ క్షణాన ఊపిరాపణ. థ్యాంక్ యూ. చాలా బాగుంది పవన్. నైస్ పర్ఫార్మెన్స్ పవన్, చాలా బాగుంది. సో నెక్స్ట్ ఎవరు? నెక్స్ట్ ఎవరు? నెక్స్ట్ ఎవరు? కమ్ ఆన్ సర్వ. యాక్చువల్లీ ఈ సాంగ్ తను పాడే ముందర చిన్న నోట్ ఒకటి చెప్పాలి మీ అందరికి. ఐ మీన్ ఈ సాంగ్ స్పెషల్. సో ఏంటంటే హరీష్ జయరాజ్ అండ్ గౌతమ్ మీనన్స్ క్లాసిక్ కాంబో అన్నమాట ఇప్పుడు తను పాడబోయే పాట. అండ్ ఈ పాటలో యూజ్ చేసిన రాగం that wasn't never used before any other songs anmata. So without any delay, Sarvani, you can go ahead to perform. All the best. Thank you, Soumya, for the brief introduction. Okay, I'll start it.
సర్వాణి చాలా అంటే చాలా బాగుంది అలా ప్లెయిన్ గా స్మూత్ గా వెళ్ళిపోయాను చాలా బాగా పాడావు సూపర్ థ్యాంక్ యూ టైం ఫర్ కళ్యాణ్ శశా మళ్ళీ కవర్ చేయబోతున్నాడు Thank you.
అమ్మో ఎంత బాగుందంటే ఇక్కడ నేను డాన్స్ చేస్తున్నా లైక్ సాంగ్ కదా డాన్స్ చేస్తున్నా చాలా బాగుంది కళ్యాణ్ వెరీ వెల్ ప్లేడ్ చాలా బాగుంది ఇప్పుడు నెక్స్ట్ సౌమ్య సౌమ్య ఉంది మళ్ళీ మన కోసం పాడడానికి కమాన్ సౌమ్య హలో హాయ్ థ్యాంక్ యూ వన్స్ అగైన్ నేను మళ్ళీ ఒక మంచి పాటతో మీ ముందుకు వచ్చేసా లెట్స్ స్టార్ట్ కొంటదాన్ని కట్టుకో కొంగు కేసు చుట్టుకో కోటి వన్నే నిన్న దాన్న అందమంతా ఇచ్చుకో అందినంతా పుచ్చుకో వాళ్ళకల్లా పిల్లదాన్న తీరాలి వచ్చట్లు సావాలి వచ్చట్లు సిగ్గుల్లో దాగిపోవాలి చీకట్లు తీరాలి వచ్చట్లు సావాలి వచ్చట్లు సిగ్గుల్లో దాగిపోవాలి చీకట్లు కొంతగాన్ని కట్టుకో కొంగు కేసు చుట్టుకో కోటి వన్నెలున్న దాన్న అందమంతా ఇచ్చుకో అందినంతా పుచ్చుకో వాళ్ళకల్లా పిల్లదాన్న దట్ వాజ్ రియలీ ఎనర్జెటిక్ సౌమ్య చాలా ఎనర్జెటిక్ గా పాడావు బేసిక్ గా ఓకే సౌమ్య నౌ ఐ థింక్ వి ఆర్ హావింగ్ ఎన్ యాక్టివిటీ ఇట్స్ టైం ఫర్ ఎన్ యాక్టివిటీ అగైన్ సో అందరూ రెడీగా ఉన్నారు ఓకే అందరూ మిని కామెంట్ బాక్సెస్ లో కామెంట్ చేయడానికి రెడీగా ఉండండి ఇట్స్ టైం ఫర్ అనదర్ యాక్టివిటీ బేసిక్ గా యాక్టివిటీ ఏంటంటే మీరు మేము స్క్రీన్ మీద ప్రెసెంట్ చేసే ఎమోజీస్ పరంగా మీ ఒక ఆ మూవీ పేరు ఏంటో చెప్పాలన్నమాట స్క్రీన్ ప్రెసెంట్ చేస్తావా సౌమ్య సో బేసిక్ గా యాక్టివిటీ అర్థమైంది కదా సో మీరు మీ కమెంట్ సెక్షన్ లో డైరెక్ట్ గా రెడీగా ఉంటే వి కెన్ గో హెడ్ నైస్ యు గైస్ ఆర్ రెడీ ఓకే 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 యాక్టివిటీ 2 ఫుల్ స్క్రీన్ యా నైస్ ఓకే నౌ ద ఫస్ట్ మూవీ ఇస్ ఓకే ఎనీ గెస్సెస్ గైస్ ఇది తెలుగు మూవీ and a very popular movie can you guess
Yeah, it's Vesuguram. Yes. Yes. Okay, okay, okay. Okay, correct. Let's move to the next movie. What is this? దీనికి మల్టిపుల్ ఆన్సర్స్ ఉండే ఛాన్సెస్ ఉన్నాయి, రెండు మూడు తడుతున్నాయి నాకు. ఈగా అవ్వచ్చు. యా, ఈగా ఇస్ వన్ ఆఫ్ ది. కంద్రీగా ఇస్ ద కరెక్ట్ వన్. యాక్చువల్ గా అయితే అంటే నేను కూడా ఫస్ట్ చూడగానే ఈగానే అనుకున్నా, సో నో ప్రాబ్లం. తర్వాత ఓకే, ఏంటో చెప్పుకోండి. అందంగా ఉంది తన వెంటూ. అయ్యో, ఐ కాంట్ స్టాప్. యార్, నిజంగా of course chaala manchi cinema, but yes, we have to control ourselves. Yeah, yeah, that's Bommarillu, correct. Okay. Next movie. Idi cheppin vaalu nijanga koncham complicated andi, koncham jagrattaga chusi aalochinchi cheppandi. Kaalante hint istam. బేసిక్ గా ఫస్ట్ ఏమోది పెళ్లి కూతురు అని కాదు, ఎంత అసలు ఎంత వీళ్ళు టాలెంటెడ్, అసలు అందాలు రాక్షసి ఎంత బాగా చెప్పేశారు. నైస్ నైస్, గ్రేట్ యార్, నిజంగా. సో ఓకే, నెక్స్ట్ మూవీ చాలా ఈజీ అండి. ఇది చెప్పగలరా అబ్బా, ఈజీగానే చెప్పేయాలి అసలు. అదే చెప్పగలిగారు అంటే ఇది వెరీ ఈజీ పడేస్తారు అంతే. యా, ఇట్స్ రామ్ రాజన్, కరెక్ట్. ఓకే, నెక్స్ట్. యా యా యా, నెక్స్ట్ మూవీ. వస్తాయి అన్ని అన్ని పర్ఫార్మెన్స్లు వస్తాయి, మళ్ళీ వస్తారు అందరూ. సో రావాలి అంటే మీరు షేర్ చేస్తే మాకు ఇంకా ఊపు వస్తుంది. న్యూస్ ఉంటే కొంచెం మాకు కూడా చేయాలనిపిస్తుంది కదా. మీరు అలా యా ఓ చిట్టి కదా కాదు, కొంచెం దగ్గరకు వచ్చారు. ఒక పిట్ట కదా. ఎస్ ఓకే, ఓ పిట్ట కదా యాక్చువల్ గా. ఓకే, నెక్స్ట్ నెక్స్ట్ మూవీ. ఇది చెప్పాలండి, ఇదండి బేసిక్ గా హిందీ మూవీ అండి. ఇంతవరకు తెలుగు అయ్యా కదా అని చెప్పాను. లాంగ్వేజ్ మార్చాం, లాంగ్వేజ్ మార్చాం. యా, స్టూడెంట్ ఆఫ్ ది ఇయర్. ఓకే ఓకే ఓకే, కరెక్ట్. ఓకే, నెక్స్ట్ మూవీ. చెప్పాలమ్మా, చెప్పాలి. Any guesses? Yeah, okay, okay. Okay. Okay, two steps. Next. దీనికి కూడా టూ ఆన్సర్స్ ఉన్నాయి. ఒకటి హిందీ మూవీ, టూ ఆన్సర్స్ ఉన్నాయండి. లయన్ కింగ్, శేషా. ఏ, టూ ఆన్సర్స్ భలే చెప్పారబ్బా. నైస్. నెక్స్ట్. సో నెక్స్ట్ ఇది యాక్చువల్లీ ఇది చెప్పేస్తే మరి బాగోదు, ఐ మీన్ నేను హింట్ చేస్తే బాగోదు. అదే తెలిసిపోతుంది అబ్బా ఈజీగానే. దట్స్ నాట్ జాలీ అల్లెల్వి. ఒక్క హింట్
తెలిస్తే చాలు టక్మని చెప్పేస్తారు బట్ హింట్ ఎందుకు హింట్ దేనికి నాకు యా ఫ్యామిలీ మ్యాన్ ఎపిసోడ్ చూసావా హింట్ అన్నావు అనవసరంగా మన వాళ్ళ కోసం నీకు తెలీదు ఎంత టాలెంటెడ్ ఓకే బేసిక్ గా నెక్స్ట్ రీసెంట్ ఫేమస్ మూవీ అండ్ ఫేవరెట్ మూవీ చాలా మందికి ఇంకొక హింట్ ఇస్తే చెప్పేస్తారు ఇంకేం చెప్పకూడదు హింట్ ఎందుకు అబ్బా క్లియర్ గా తెలిసిపోతుంది చూద్దాం ఎవరు చెప్తారు యాక్చువల్లీ ఫస్ట్ రెండు స్పైడర్ మ్యాన్ నో వే హోమ్ ఎస్ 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 ఓకే So that is the end of activity 2. That's the end of activity guys. I hope you like the activity. Andarki nachinattu mem anukuntunnam. And coming to the next performances. Em antao next performance? Next I think so the sisters are back with another mashup. Medley. Inkoka mashup tho vallu iddaru chaala ready ga wait chestunnaru. So let's welcome Sriyushakka and Himabindu. హిమబిందు శ్రీయూష యా ఆర్ వి విజిబుల్ యా ఓకే యు ఆర్ విజిబుల్ ఎస్ సర్ థ్యాంక్ యూ ఓకే హియర్ వి గో చిన్న చిన్న కోరికలు Yeah.
समय में बेचारी दर्द भी जादी రామే ఆడాలను పాటిక్కడ పలుకక్కడ మనిషి ఇక్కడ మనసక్కడ నిన్నక్కడ నేనిక్కడ పాటిక్కడ పలుకక్కడ మనిషి ఇక్కడ మనసక్కడ నిన్నీయో దగ్గరైనను చేరదీస్తే పుట్టబొమ్మ నన్ను చుట్టుకుంటే జిందగీకే ఎట్టబొమ్మై దండ కట్టుకుంటే పుట్టబొమ్మ నన్ను చుట్టుకుంటే జిందగీకే ఎట్టబొమ్మై దండ కట్టుకుంటే హొయ్యరే హొయ్యాలయ్యా కొబ్బరి కాయ కొట్టన బావయ్యా అయ్యరే హోయా ముద్దులామవయ్యా కొబ్బరి కాయ కొట్టన బావయ్యా కత్తులే దోసే కృష్ణదేవరాయ కళ్ళతో చేసే కృష్ణుడి మాయా కొత్తగా చూస్తే పోయినది సోయా మొత్తంగా నీకే నేను పడిపోయా ఏ కాలా గజ్జ కంకాలయ్యా ఏ గుసె కాయలగాలయ్యా కాళ్ళు కత్తిస్తే అబ్బాయా యా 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 జై బాలయ్యా యమ కిర్రెక్కుతోందే మొదల్ సాదియా యా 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 జై బాలయ్యా యమ గుర్రాల కాలే మోసయ్యా సయ్యా యా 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 జై బాలయ్యా యమ కిర్రెక్కుతోందే మొదల్ సాదియా యా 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 జై బాలయ్యా యమ గుర్రాల కాలే మోసయ్యా సయ్యా Thank you. Thank you.
సో జై బాలయ్య అంటారు, అట్ ద సేమ్ టైమ్ అల్లు అర్జున్ ని రిమైండ్ చేస్తారు అన్నమాట. నైస్, బాగుంది. ఓవరాల్ చాలా బాగుంది. అంటారు అందుకు ఓవరాల్ గా బాగుంది. ఓకే, నౌ ఐ థింక్ సో ఇట్స్ టైమ్ ఫర్ యూ సౌమ్య. Yes. Okay, okay. I'll not reveal anything. You just go ahead. Okay, thank you. All the best. Thank you, thank you. అలా ఎలా చేస్తారో నాకైతే అర్థం కాదమ్మా. నా హుఫ్ అంటే నాకు గాలి వస్తుంది, సీరియస్ గా నిజం చెప్తున్నానమ్మా. ఏం చేస్తారు నిజం చెప్తే నమ్మరు. ఇట్ వాస్ రియలీ ఆసమ్ పర్ఫార్మెన్స్. నాకు అయితే చాలా నచ్చింది. అంజని సౌమ్య, ఇట్ ఇస్ వెరీ గుడ్ అండ్ గ్రేట్ టాలెంట్. థాంక్యూ అలయా, థాంక్యూ సో మచ్. యాజ్ మిహిర్ ఇస్ ద మోస్ట్ వాంటెడ్ పర్సన్ నౌ, ఐ నౌ వెల్కమ్ మిహిర్. మిహిర్ ఇంకొక మ్యాషప్ తో రెడీగా ఉన్నాడంట, సో ఐ నౌ కాల్ అపాన్ మిహిర్. యా మిహిర్, ఆర్ యు రెడీ? Yes, sir, I am ready. Okay, అజిత్ సింగ్ అంట. ఏయు అజిత్ సింగ్ అంట. ఆహా, కొత్త బుర్రలు వస్తున్నాయి. ఫస్ట్ ఇయర్ లోనే అన్ని సాధించేస్తున్నావా? మీరు ఇచ్చిన ఆపర్చునిటీ వల్ల ఇదంతా అవుతుంది అక్క, టు బి ఆనెస్ట్ విత్ యు. అమ్మో, పెద్ద మాట ఇది. సరే సరే, ఓకే. ఇంకా లేట్ ఎందుకు, స్టార్ట్ చేసాయి. ఏ లమ్హా జో ఠహరా హే మేరా హే యే తేరా హే, ఏ లమ్హా మే జీ లూ జరా,
तुझ में खोया रहूं मैं, मुझ में खोई रही तुम, खुद को ढूंढ लेंगे फिर कभी। तुझसे मिलता रहूं मैं, मुझसे मिलती रहे तुम, खुद से हम मिलेंगे फिर कभी, यहाँ फिर कभी। ये ले लो, ये ले ले लो, ए ले लो, ए ले ले लो, ए ले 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 लो, ए ले ये ले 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 लो। చేనులు నేని పైరు కావాలి, కొలనులో నేని అలను కావాలి, నింగి హరివిల్లు వంచి చూడాలి, మంచు తెరలోన నిదురపోవాలి, చైత్రమాసంలో చినుకు కురవాలి, చిన్ని చిన్ని ఆస చిన్నదని ఆస, ముద్దు ముద్దు ఆస ముత్యమంత ఆస, జాబిలిని తాకి ముద్దులిడాస, వెన్నెలకు తోడై ఆడుకొను ఆస, చిన్ని చిన్ని ఆస చిన్నదని ఆస, ఇట్టే పసిగట్టి కనుక దలిక బట్టి వరి బట్టి వలపుల రుచి బట్టే పనిముట్టే అవసరమడైగవైనా, ఇన్నాళ్ళుగా దాగున్నది విరహం ఎన్నాళ్ళని ముయ్యాలట విరహం, అందాకి పయనం సులువుగా మరి ముగిసేనా, ఇట్టే పసిగట్టి కనుక దలిక బట్టి గనిబెట్టి వలపుల రుచి బట్టే పనిముట్టే అవసరమడైగవైనా, ఇన్నాళ్ళుగా దాగున్నది విరహం ఎన్నాళ్ళని ముయ్యాలట విరహం, అందాకి పయనం సులువుగా మరి ముగిసేనా, చకోరి పందమునా పందమునా, మొదట మాటనే మాట్లాడగలదెవరు, మొదట ఈ ప్రేమని బయటుంచగలదెవరు. అంతే గాయస్, ఇది యాక్చువల్లీ ఈరోజు మధ్యాహ్నం స్టార్ట్ చేశాను, సో అంత పెద్దది రాలేదు. బేసికల్ గా మిహిర్ స్మాల్ తక్కువ పాడమా ఎక్కువ పాడదామా అనేది కాదు, మన పర్ఫార్మెన్స్ ఎన్న అనేది మాట కాదు, ఎలా ఉంది అనేది మ్యాటర్. ఓకేనా? అండ్ ఇంకోటి ఏంటంటే, నువ్వు ఏఆర్ రెహమాన్ కి పెద్ద ఫ్యాన్ అని నేను విన్నాను. సో నేనేమను, నా విషయం ఏంటంటే, నువ్వు ఫ్యూచర్ లో ఏఆర్ రెహమాన్ గారి దగ్గర పాడాల్సిన అవకాశం వస్తే మాత్రం రావాలి అని కోరుకుంటున్నాను బేసిక్ గా. యాక్చువల్లీ థాంక్యూ అక్క, థాంక్యూ సో మచ్. మీరు టాలెంట్ ఉంది, మీరు ఏఆర్ఎం సాంగ్ గాని ఎలరేజ్ సాంగ్ గాని ఏదైనా పాడేసి. ఈ ఏఆర్ఎం చాలా పాడాను కాబట్టి ఐ విల్ గో విత్ ఎలరేజ్ గారు. రైట్, ఓకే, 1 మినిట్. అదే నీవు అదే నేను అదే గీతం పాడన, అదే నీవు అదే నేను అదే గీతం పాడన, కథైనా కలైనా కనులలో చూడన, అదే నీవు అదే నేను అదే గీతం పాడన, కొండ కోన గుండెల్లో
ఎండవనలైనాము కొండ కోణగుండెల్లో ఎండవనలైనాము గువ్వ గువ్వ కౌగిల్లో గూడు చేసుకున్నాము అదే స్నేహము అదే మోహము అదే స్నేహము అదే మోహము అది అంతమేది లేని గానము అది నీవు అదే నేను అదే గీతం పాడనా కథైనా కలైనా కనులలో చూడనా మిహిర్ నీకు అంత ఫ్యాన్ బేస్ ఉండడం తప్పే లేదు అనిపిస్తుంది నాకైతే. అవును సీరియస్ గా. అండ్ ఆడిటోరియం స్టార్ అనే ఒక బిరుదు కూడా వచ్చింది నీకు ఈరోజు. నేను చూసినట్టయితే కామెంట్స్ లో ఆడిటోరియం లోనే అందరినీ ఫిదా చేసేసుకున్నావా నీ దగ్గర. గ్రేట్ టాలెంట్ నిజంగా. రియల్లీ నైస్ సూపర్. ఓకే ఓకే నౌ నెక్స్ట్ ఎవరిది అంటావు? పవన్ అగైన్. ఓకే పవన్. So Pavan, welcome back Pavan. Yes. ఏం సందేహం లేదు ఆ అందాల నవ్వే ఈ సందడిలో తెచ్చింది. ఏం సందేహం లేదు ఆ కందేటి సిగ్గే ఈ తొందరలు ఇచ్చింది. ఏం సందేహం లేదు ఆ గంధాల గుంతే ఆనందాలు పెంచింది. నిమిషము నేల మీద నిలవను గాలిలాగా మదినిను చేరుతోంది చిలక. తనకొక తోడులాగా వెనకన సాగుతోంది హృదయము రాసుకున్న లేఖ. ఏం సందేహం లేదు ఆ అందాల నవ్వే ఈ సందళ్ళు తెచ్చింది. ఏం సందేహం లేదు ఆ కందేటి సిగ్గే ఈ తొందరలు ఇచ్చింది. వెన్నెల్లో ఉన్న వెచ్చంగా ఉంది నిన్నే ఊహిస్తుంటే. ఎందరిలో ఉన్న ఏదోలా ఉంది నువ్వే గుర్తొస్తుంటే. నా కళ్ళల్లోకొచ్చి నీ కళ్ళాపే జల్లి ఓ ముగ్గేసి వెళ్ళవే. నిదురిక రాదు అన్న నిజమును మోసుకుంటూ మది నిన్ను చేరుతోంది చిలక. తనకొక తోడులాగా వెనకన సాగుతోంది హృదయము రాసుకున్న లేఖ. వెన్నెల్లో ఉన్న వెచ్చంగా ఉంది నిన్నే ఊహిస్తుంటే. ఎందరిలో ఉన్న ఏదోలా ఉంది నువ్వే గుర్తొస్తుంటే. నీ కొమ్మల్లో గువ్వ ఆ కొమ్మల్లోకెళ్ళి కూంటుంది విన్నావా. నీ మబ్బుల్లో జల్లు ఆ ముంగిట్లో పూలు పూయిస్తే చాలన్నావా. ఏమవుతున్నా కానీ ఏమైనా అయిపోని ఏం పర్వాలేదన్నావా.
అడుగులు వేయలేక అటు ఇటు తేల్చుకోక సుతమతమైన గుండె గనుక అడిగిన దానికింకా బదులిక పంపుతోంది పదవులు లేని మౌన లేఖ ఏం సందేహం లేదు ఆ అందాల నవ్వే ఈ సందళ్ళు తెచ్చింది. థ్యాంక్ యూ. నాకు ఫీల్ వచ్చింది ఏంటంటే ఆ పాటలో ఉన్న మెలోడీ ఏదైతే ఉందో రాగం అంత స్మూత్ గా అదంతా పవన్ పాటలో క్రిస్టల్ క్లియర్ గా కనిపించింది. చాలా బాగుంది. చాలా బాగుంది. ఇప్పుడు ఎవరిదంటావు? నవ్యయామిని. ఎస్ నవ్యయామిని ఇస్ బ్యాక్ విత్ అనదర్ బ్యాంగ్. అయితే ఎనర్జెటిక్ వాయిస్. కమ్ ఆన్ నవ్య, యు కెన్ గో అహెడ్. All the best, Navya. Guys, another time cheptunamu enti, do like, share, subscribe mee friends ki vinamani cheppandi. Inta kashtapadi memu 3 hours chestunam ante meeru an easy task for us. యా మేము ఎంత కష్టపడి ఉంటామో ఒకసారి ఆలోచించండి. మీరు దీనికి తగ్గ మాకు ఫలితం రావాలి అంటే షేర్ చేస్తే గానీ. యా సో డూ షేర్ గైస్. అండ్ ఇంకోటి ఏంటంటే లాస్ట్ టైం అన్నారు మేము లైవ్ చేయట్లేదు ప్రీ రికార్డెడ్ అని. అలా ఏమీ ఎప్పుడు చేయలేము. క్లియర్ గా మేము ఇంత కష్టపడి చేస్తున్నాం లైవ్. ఇట్స్ నెవర్ ప్రీ రికార్డెడ్ అలా చేయము. లైవ్ అని పెట్టాల్సిన అవసరం లేదు మాకు అప్పుడు. So I hope you will all support us and encourage us. Yeah. So now, and AU ko oka Yuna band undandi, daniki oka channel undi. So meeru adi memandram Yuna members e. Yuna members kaani vallu kuda unnaru. First years mem inka recruit cheskoledu. AU United loni AU United club antati auditions anevi jarugutayi. ఆడిషన్స్ జరిగినప్పుడు మేము ఇంటెండ్ చేస్తాము. అప్పుడు ఫస్ట్ ఇయర్స్ అందరూ వచ్చి దే కెన్ యాక్టివ్లీ పార్టిసిపేట్ అండ్ ఏ క్లబ్ మనకి రకరకాల క్లబ్స్ ఉన్నాయండి ఏ క్లబ్ ఏయూ యునైటెడ్ లోని. మీరు హ్యాపీగా మీరు ఏమి దానికి మెంబర్షిప్ కూడా ఫీజు ఎక్కువ ఉండదు. సో మీరు ఏ క్లబ్ లో జాయిన్ అయితే మీకు ఇలాంటి పర్ఫార్మెన్సెస్ ఇవ్వడానికి ఛాన్స్ అనేది వస్తూనే ఉంటుంది. మేము ఛాన్స్ ఇస్తూనే ఉంటాం, మీరు పార్టిసిపేట్ చేస్తూనే ఉండొచ్చు. అండ్ వి కెన్ డు మెనీ పర్ఫార్మెన్సెస్ ఇలాగా. అయిపోతే కొంచెం పీస్ఫుల్లీ కదా కొంచెం చేయొచ్చు అన్నమాట. మేము కొంచెం ఆఫ్లైన్ లో అడుగు పెడితే మా అడుగుతో మిమ్మల్ని తీసుకోవడం జరుగుతుంది. అది సో అవని పిలుద్దామా ఇంకా. Let's call her now. Yeah, Navya. Okay, Navya. All the best. Hi. She's just a girl and she's a fire. Harder than a fantasy. Lonely like a highway. She's living in a world and it's a fire filled with catastrophe, but she knows she can fly away. Ooh, ooh. She got both feet on the ground and she's burning it down. Whoa, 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 whoa. She got her head in the clouds and she's not backing it down. This girl is on fire. This girl is on fire. She's walking on fire. This girl is on fire. Whoa, whoa, whoa.
eyes as she goes by, cause they can see the flame lights in her eyes. Watch her when she's lighting up the night. Nobody knows that she's a lonely girl, and it's a lonely world. She gonna let it burn, girl, burn, girl. This girl is on fire. This girl is on fire. She's walking on fire. This girl is on fire. Just a girl, but she is on fire. Thank you. Yeah, Navya, chala chala bondi. Superb. So, Navya, if you can sing another song, that will be really nice, kada. If you are ready, you can. Okay, sorry. Okay. Yes, I will continue. Okay. సో ఇప్పుడు నేను ఒక మెలడీ పాడబోతున్నాను. तनु इतना मैं प्यार करा, एक पल विच सौ बार करा. तू जावे जे मनु छड़ के, मौत दा इंतजार करा. कि तेरे लिए दुनिया छोड़ दी है, तुझ बेसास आगे रुके. मैं तुझको कितना चाहती हूँ, ये तू कभी सोच ना सके. कि तेरे लिए दुनिया छोड़ दी है, तुझ बेसास आगे रुके. मैं तुझको कितना चाहती हूँ, ये तू कभी सोच ना सके. कुछ भी नहीं है ये जहाँ, तू है तो है इसमें जिंदगी. कुछ भी नहीं है ये जहाँ, तू है तो है इसमें जिंदगी. अब मुझको जाना है कहाँ, के तू ही सफर है आखिरी. कि तेरे बिना जीना मुमकिन नहीं,
कभी मुझको तू पास ले, मैं तुझको कितना चाहती हूँ, ये तू कभी सोच ना सके, तेरे लिए दुनिया छोड़ दी है, तुझ पे सांस आके रुके, मैं तुझको कितना चाहती हूँ, ये तू कभी सोच ना सके. थैंक यू. చాలా బాగుంది నవ్య, చాలా స్మూత్ గా వచ్చింది వాయిస్, సూపర్. సో శర్వాణి, ఎస్ యా, సో ఆర్ యు రెడీ విత్ యువర్ పర్ఫార్మెన్స్? ఎస్ ఐ యామ్. సో ఓకే, థ్యాంక్ యూ. బేసికల్లీ నేను ఇప్పుడు హారిస్ జయరాజ్ గారి సాంగ్ పాడబోతున్నాను ఫ్రమ్ ద మూవీ ఘర్షణ. ఐ హోప్ యూ లైక్ ఇట్. అందగాడా అందగాడా అందాలన్నీ అందుకోరా, అల్లుకోరా గిల్లుకోరా అందమంతా నీదిరా, మల్లె మొగ్గ మల్లె మొగ్గ రమ్మంటోందో అందగాడా, పూల పక్క ఆకు పక్క అందుకోరా సుందరా, గోదారల్లే నాలో పొంగే కోరికమా, నీదేలేరా నోరూరించి ఏడవమా, ఆడుకోరా పాడుకోరా రాత్రిరంతా హాయిగా, అందగాడా అందగాడా అందాలన్నీ అందుకోరా, అల్లుకోరా గిల్లుకోరా అందమంతా నీదిరా. సో దట్స్ మై సాంగ్. సూపర్ సూపర్, చాలా బాగుంది, అలా స్మూత్ గా చాలా బాగుంది, పీస్ఫుల్ గా బాగా వచ్చింది. నైస్ నైస్, థ్యాంక్ యూ. ఓకే, సో బై దిస్ వి ఆర్ గోయింగ్ టు వైండ్ అప్ టుడేస్ సెషన్, ఆర్ ఎల్స్ టుడేస్ కాన్సర్ట్. చాలా చాలా రకాలుగా అనొచ్చు అన్నమాట టుడేస్ షో. యా, యాక్చువల్లీ అప్పుడే అయిపోతుందా అని కూడా అనిపిస్తుంది, బట్ అనిపిస్తుంది మరి, బట్ మీరు మీరు ఇలాగే ఫర్దర్ గా మాకు సపోర్ట్ చేసినట్టు అయితే వీ క్యాన్ హ్యావ్ ఫ్యూ మోర్ అన్నమాట. ఆఫ్ కోర్స్. అండ్ ఫస్ట్ ఆఫ్ ఆల్ మొత్తం మా కాన్సర్ట్ అంతా చూసిన ఆడియన్స్ కి అండ్ మా కో పార్టిసిపెంట్స్ కి అందరికీ థ్యాంక్ యూ సో మచ్, చాలా చాలా బాగా పర్ఫామ్ చేశారు అందరూ అండ్ మమ్మల్ని చాలా ఎంకరేజ్ చేసి సపోర్ట్ చేశారు. యా, థ్యాంక్ యూ ఆల్ ఫర్ ఎ వండర్ఫుల్ పర్ఫార్మెన్స్, అందరూ కూడా చాలా బాగా చేశారు. అండ్ థ్యాంక్ యూ ఆల్ ఆడియన్స్, మీరు ఎంతసేపు మాతో లైవ్ లో ఉన్నందుకు కూడా థ్యాంక్స్, అండ్ మీ సపోర్ట్ మాకు ఎప్పుడు కావాలి, సో దట్ వి విన్ మోర్ పర్ఫార్మెన్స్ లైక్ దిస్. అండ్ డెఫినెట్లీ ద హోల్ ఏ స్టూడెంట్స్ చాలా టాలెంట్ ఉన్నారు, సో మీ సపోర్ట్ ఉంటే డెఫినెట్ గా ఇంకా చాలా షోస్ చేస్తాం. అండ్ సో తప్పకుండా మీరు అందరూ ఈ వీడియో తప్పకుండా రికార్డెడ్ ఉంటది కాబట్టి అందరూ షేర్ చేయండి, లైవ్ అనేది ప్లీజ్ షేర్ చేయండి అండ్ ఆల్సో సపోర్ట్ అస్, సో దట్ యంగ్ టాలెంట్ అనేది బయటకు వస్తుంది. సో అందరూ కూడా టాలెంట్ షోస్ వెళ్ళలేరు, సో ఇట్లాగా ఎవరైతే వాళ్ళ పర్ఫార్మెన్స్ అనేది వాళ్ళ టాలెంట్ చూపిస్తున్నారో వాళ్ళు కూడా మీరు సపోర్ట్ చేయండి, సో దట్ వీళ్ళు కూడా మంచి పొజిషన్కి వెళ్తారని నేను ఇప్పుడు కోరుకుంటాను. సో దిస్ ఇస్ అవర్ ఎఫర్ట్ సారీ, బట్ మీరు కూడా సపోర్ట్ చేస్తే విల్ డెఫినెట్లీ బీ ఇన్ ఎ గుడ్ పొజిషన్. అండ్ థ్యాంక్ యూ ఆల్, థ్యాంక్స్, థ్యాంక్ యూ ఈచ్ అండ్ ఎవ్రీ మెంబర్ ఆఫ్ AU యునైటెడ్ క్లబ్ అండ్ ఆల్సో మ్యూజిక్ క్లబ్ అండ్ ఆల్సో యూనా బ్యాండ్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ గివింగ్ ఏ వండర్ఫుల్ పర్ఫార్మెన్స్, ఈరోజు చాలా చాలా బాగా జరిగింది, అందరికి మీ హోల్ హార్టెడ్ థ్యాంక్స్. అండ్ మాకు ఈ ప్లాట్ఫామ్ ఇచ్చినందుకు, మాకు ఈ ప్లాట్ఫామ్ ఇచ్చి మమ్మల్ని పార్టిసిపేట్ చేయగలిగినందుకు థ్యాంక్ యూ అన్నయ్య. ఫస్ట్ ఆఫ్ ఆల్ మీరు ఇలా చేయకపోయి ఉంటే మాకు ఈ ఛాన్స్ వచ్చేది కాదు. థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ అస్ దిస్ ఆపర్చునిటీ అండ్ వి హోప్ వి షుడ్ హావ్ మెనీ మోర్ పర్ఫార్మెన్సెస్ లైక్ దిస్. యా యా, ఇలా మాకు మీరు ఛాన్స్ ఇస్తూ పోతే మేము చేస్తూ పోతాం అన్నమాట. We are actually planning for an offline event, sure. The Omicron cases are going to be left, but we will plan. Hope this COVID goes soon.
And thank you, Anjani. Thank you, Sarvani, for a wonderful hosting and also singing. Each and Mihir Matram Chala fan base peripheri. But yeah, everyone Chala Bhaji Saru. Thank you all. Thank you. So once again, happy New Year all for today's show, guys. Yeah. Happy New Year and also Happy Sankranti. Happy Sankranti ahead. Happy Pongal. And firstly, chapada marchipoyanu. Happy New Year chapaledu. Happy New Year, everyone. And please, Sankranti wishes andarki. And advance Sankranti wishes. Belated Christmas wishes. Yeah, yeah. Yes, Anya. Yeah, sure. Okay. Thank you all. Thank you all for staying tuned. I thank our Honorable Vice Chancellor and also beloved Principal Garu for giving this wonderful opportunity. Please, please share this video with all your friends and make it a huge success. We have many talents in Andhra University. We want to bring them out. So if you support us, we'll definitely bring more performances for you to entertain you. And also thank you for staying tuned this long. I hope you like this performance. Please share this video with all your friends and family so that they also might get entertained and also feel happy with this good performances. Thank you all. Jai Hind. We'll be back with a wonderful video and wonderful performance again, and thank you.